이리 와봐요. 이렇게 비싸지 않죠? 안 비싸요. 그래요? 봐봐요. 좀만을 욕심부리는 날 용서하겠니. 나 하나만 약속할 거야 이 세상 끝까지. 너 하나만 너만을 사랑할 수가 있다고 삶에 지쳐서 기 힘들어질 때 기대어 올 누가 필요할 때 그때 내게 와 가장 가까이서 내가 안아줄 거야 너무 오래 기다리게는 하지만 하루도 내게 이렇게인데 꼭 끼고 다녀요. 네, 꼭 끼고 다녀요. 너무 잔치할게 하하하 하하하 사장님 못 찾아낼 줄 알았나? 살려주세요 내가 그렇게 호락호락해 보였어 살려주세요 옛 주인이 그렇게 그리웠어? 용서해 주십시오. 내가 만만히 보일단 말이지 가라 사장님 용서해 주세요 여행 도시락 가져왔어요. 왜 시키지 않은 짓을 해? 미리 전화를 하란 말이야 별거 나올 때는 나 지금 바쁘니까 두고 가. 음 맛있는 냄새네. 같이 먹을래? 아니요. 자 아. 내가 왜 보자고 있는지 알지? 아니요. 내 마누라 좋아해. 아니요. 그렇게 할 거 없어. 마음 그런 아주 순수한 사랑의 감정을 존중하는 사람이야. 가방 어딨어? 몰라요. 오리발 내밀기로 작정했나? 아니요. 진짜 몰라요. 그 가방에 뭐 들었는지 알고 있어? 무슨 가방이요? 그 돈. 아니요. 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 아니요.